আজ সকালে ফজরের অক্ত ঘুম থাকি উঠিয়া ইছা ফ্রাই। আমরারে মানষে পাগল কইবো। সবগুলো একসাথে দিয়ে দাও। আর এদিকে আমি পরোটা বাজিয়া নিছি। আর ডিম বাজি করছি, ইটা আমার লাগি ড্রাই করিয়া, ইটা ডিনারর লাগি। সো, আর ইটা জুস আছে। আমি কাজো থাকি আইছি একটু আগে, এখন আমরার 6টা বাজে মর্নিং। তো নাস্তা বানানি অর, খাইয়া দাইয়া একটা ঘুম দিমু। আর এখানো ইছা ফ্রাই করা অর। আমি জানি না মর্নিং টাইমে কইলা ইছা খাওনি। হ্যালো এভরিওয়ান, আসসালামু আলাইকুম, welcome back channel. আশা করি আপনারা যে যেখানো আছইন অনেক বেশি ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। তো আজকে আর একটা নতুন ভিডিও লইয়া আপনারার মাঝে হাজির অইলাম। আজকে শুধু আপনারারে খাওয়া দাওয়া দেখাইরাম, আশা করি আপনারার কাছে ভালা লাগবো। সো আজকে আমার ফ্রেন্ড তারা আমার বাসাত আইছে, আমার বার্থডে আছলো উপলক্ষে। সো তারার লাগি আমার সামান্য কিছু আয়োজন, তো দেখাইরাম আমি কিতা কিতা রান্না করছি। সো আমার লগে থাকউক্কা, দেখতে থাকউক্কা। ইয়াল্লা, এখন তো কালার আইলো, মানে, পেইলা। আইমো। কি যে কিউট লাগে। কি করছো বাবা? নেও, নেও। ঘুরে আইতাম নি? ঘুরিয়া দিলে মজা অইবো নি? ও, আমি তো জানি না। এদিকে আমি ভুনা খিচুড়ি রান্না করলাম, আর এদিকে গরুর মাংস অইলো। ইটা অইলো ভুনা খিচুড়ি, খাসি দিয়া। আর ইটা অইলো আচারি গোস্ত, নানি গো, কারণ এগো তোমার আচার দিছি, আচার, রসুনর আচার। ইটা অইলো সালাদ, ডিম, ডিম ভর্তা, বেগুন আর টমেটোর ভর্তা, বাঁধাকপির ভর্তা, আলু ভর্তা, আর ইটা অইলো কিতা, রসুনর আচার। সো, আপনি খাউক্কা, নেউক্কা। জি। লাগে মনে shooting or, lighter lighting. Seriously. কিতা কমি? শুটিং চলের এখন। কিতা কইন যে, পরে কইমু নে। বিয়া। ইটা কিতা লই রে? বাঁধাকপি। একটা টমেটো। ওকে। কি জানো, মুখর উপরে উঠে আমি ভিডিও করি। না, না, একবারে না, একবারে, না, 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 না। এখন আমি খাইতে পারলে খাই, নো। ওকে, তো মাংস লো। পরে। খা, তুই খা। কিতা কয় ইটারে? মজা অইছে নি? ফাটাফাটি। দুপুরের খানি শেষ করার সাথে সাথে আমার ফ্রেন্ডে একটা কাপ কেক খাইতো চাইছে, so cup cake একটা বানাইরাম, like chocolate cake. আর এখন দেখতা পাররা হুইপিং ক্রিম দিয়া কি, মানে ঝটপট একটা কাপ কেক বানাইছি। আমার যে ভালা লাগে এলা ঝটপট কাপ কেক, মাইক্রোওভেনো অনলি 2 মিনিটসর মধ্যে অই যায়, অ্যান্ড যে easy and yummy, তো আপনারার লগে শেয়ার করলাম। তো দুপুরে খাওয়া দাওয়া শেষে আমরা একটু বিকালে বাইরে বারইছি। তো বিকালে একটু ঘোরাঘুরির পর আমরা রেস্টুরেন্টো খাওয়ার লাগি রাত্রে। আমরার বাসার কান্দাত তো বেশি দূরই নায়, লাইক 15 মিনিটর মতন লাগে। একটা পাকিস্তানি রেস্টুরেন্ট আছে, সো রেস্টুরেন্টো আমরা যাইরাম খাওয়ার লাগি। সো আজকে অনেক বৃষ্টি আছলো, দেখতা পাররা, আর অনেক সুন্দর লাগে বাইরের ভিউটা দেখতে। তো আমরা রেস্টুরেন্টো যাওয়ার পরে একে খাওয়া দাওয়া করমু। আর ওটা ছিল আমার বার্থডে কেক। তো একটু আপনারার লাগি ভিডিও করলাম, হয় আমার মেমোরির মধ্যে থাকবো, ব্লগর মধ্যে। নেক্সট টাইম কোনো এক সময় দেখতে পারমু যে 2020-র মধ্যে বার্থডের সময় কিতা করলাম। সো আমরা রেস্টুরেন্ট আওয়ার পরে খানি অর্ডার করছিলাম, like mix grill, যেটা কি তারা স্পেশাল আইটেম থাকে ওটা। সো আমরা দুইজনর লাগি এটা এনাফ আছলো, মানে খাইয়া আমরা পুরা শেষ করতে পারছি না, অনেক ধরনের কাবাব আছলো দেখতা পাররা। তো আমরা অনেক মজা করি খাইলাম। আর অনেকদিন পর ভিডিও আপলোড দিলাম, আর আমি জানি না কিতা লাগি, লাইক আমি মাততে পাররাম না, আমার কথাগুলা সব গুলাইয়া যার গিয়া, মানে কোন বায় থাকি শুরু করতাম আর কোন জায়গা থাকি শেষ করতাম বুঝলাম না। ভিডিওর মধ্যে ভুল ভ্রান্তি অইলে অবশ্যই ক্ষমা সুন্দর দৃষ্টিতে দেখবা অ্যান্ড আমার লগেও থাকবা। আপনারা যদি না থাকইন তে আমার ভিডিও করা লাইক কোনো কাজে নাই আসলে। এমনও আমি অনেক আপসেট আমার ভিডিও এনে ইউটিউব নিয়া, আমি কিছু করতে পাররাম না, মানে কানেক্টেড থাকতে পাররাম না, সবটা কিলান জানি নষ্ট অই যার। সো আশা করি আপনারা আমার সাপোর্ট দিবা অ্যান্ড আমার লগে থাকবা। আজকের ভিডিওটা এই পর্যন্ত, সব ভালা থাকবা, টেক কেয়ার, আল্লাহ হাফিজ, আসসালামু আলাইকুম।